Tini Tipra Mothani Sikla Bodolni bwkhaktwi YTF 47 Ambassa Bidhan Sabhani committee khajakha. Ambassa bwkhasteo khopjaknai Lalchhorik Village Committee ni Hridoy Bosti amchaio kaisa kotor panda songchajakha. Pandani kok bothomarok wngkha Awareness Program of Greater Tipraland and Movement Against Drugs. Panda chengna swkang amchaio kaisa himbotok himlaikha YTF bodolni bisingtwi. A salni pandao phai manjakha ADC haphangni Deputy CEM Animesh Debbarma, bono karwibo YTF haste berem committee ni tangphang Surojit Mog, Khotrojoy Reang tei bodolni kwbangma adongsong. আজকে এখানে YTF এবং আমাদের Bwrwi Motha যুগ্মভাবে একটা programme করেছে। এই প্রোগ্রামের মূল উদ্দেশ্য হলো গ্রেটার তিপ্রাল্যান্ড বিষয়টা কি এবং কি করে আমাদের জনগণের কাছে এটাকে নিয়ে যাওয়া, তার সচেতনতার একটা প্রোগ্রাম আমরা করেছি। এবং পাশাপাশি আমাদের সমাজ এখন নেশামুক্ত করে কি করে তোলা যায়, সমাজকে আমরা কিভাবে গঠন করব এবং যুবকদের এই নেশার জীবন থেকে কিভাবে সরিয়ে আনতে হবে, তার উপরও আমরা আলোচনা করেছি। You definitely have seen যে এখানে আমরা বলেছি অ্যান্টি ড্রাগসের উপর আমাদের আলোচনা এবং গ্রেটার তিপ্রাল্যান্ড বিষয়টা আমাদের আরও চর্চার দরকার আছে। যারা আমরা দাবি করছি বা দাবি তুলছি, শুধু আমাদের বুঝলেই হবে না, আমাদের প্রতিটি গ্রামে আমাদের প্রতিটি মানুষকে এটা জানতে হবে। শুধু তিপ্রাসাদের নয়, এটা ওয়ানসাদেরও জানতে হবে যে তিপ্রাল্যান্ডটা কি। তিপ্রাল্যান্ড চাওয়া মানে আমরা কোনো জাতিগোষ্ঠীর বিরুদ্ধে নয়, এটা আমাদের জাতিসত্তা রক্ষা করা এবং আমাদের নিজস্ব একটা রাজ্যের মধ্যে নিজের মতো করে শাসন করা, সেই লক্ষ্যেই কিন্তু আমাদের আজকের এই আলোচনাটা আমরা করেছি।